సీజన్ మారేటప్పుడు ఈ రోజులలో చాలామందిని ఇబ్బంది పెడుతున్న సమస్య ఒకటి ఉంది. గొంతు నొప్పి. ఈ ఇన్ఫెక్షన్స్ని తరిమి కొట్టేటటువంటి అద్భుతమైన చిట్కాలని తెలుసుకోవాలనుకుంటున్నారా? అయితే ఈ వీడియో మీకోసమే. ప్రపంచవ్యాప్తంగా ప్రతి 10 మందిలో 8 మంది కనీసం ఏడాదికి ఒకసారి తీవ్రమైన గొంతు నొప్పితో బాధపడుతూ ఉంటారు. గొంతులో ఈ మంట రావడానికి అసలైన కారణం కేవలం చల్లటి పానీయాలైనా, లేకపోతే మరేదైనా లోతైనటువంటి ఒక ఆరోగ్య సమస్య ఉంటుందా తెలుసుకోవాలనుకుంటున్నారా? ఉప్పు నీళ్లతోటి పుక్కిలించడం లాంటి సాధారణ పద్ధతులు ఈ గొంతు ఇన్ఫెక్షన్స్ని ఎలా అరికడతాయో శాస్త్రీయంగా తెలుసుకోవడం చాలా ముఖ్యం. మన ఇంట్లోనే లభించేటువంటి సహజ పదార్థాలు యాంటీబయాటిక్స్ కంటే వేగంగా ఎలా పనిచేస్తాయో మీకు తెలుసా? ఈ కీలకమైన అంశాలని, రహస్యాల్ని బాగా లోతుగా, కూలంకషంగా, వివరంగా ఈ వీడియోలో మనం తెలుసుకుందాం. మిత్రులారా, నమస్కారం. నేను మీ డాక్టర్ చిరుమామిళ్ళ మురళీ మనోహర్. ఈ వీడియోలో చాలా ముఖ్యమైన విషయాన్ని, ఎంతోమందిని ఇబ్బంది పెడుతున్న సమస్యని మనం తెలుసుకోబోతున్నాం. గొంతు నొప్పి. దీనికి సంబంధించిన పూర్తి వివరాలు, అలాగే అసలు ఇది ఎందుకు వస్తుంది, దీన్ని ఎలా తగ్గించుకోవాలి, అలాగే దీనికి సంబంధించిన ఆయుర్వేద ఔషధాలు ఏమిటి, గృహ వైద్యాలు, ఈ మొత్తం సమాచారాన్ని మనం ఈ వీడియోలో తెలుసుకుందాం. చూడండి, గొంతులో గరగర లేదా మింగేటప్పుడు కలిగేటువంటి అసౌకర్యం అనేది మన దైనందిన జీవితాన్ని అస్తవ్యస్తం చేస్తుంది. భారతదేశంలో మారుతున్న వాతావరణం, కాలుష్యం కారణంగా ఈ గొంతు నొప్పి అంటే సోర్ థ్రోట్ అనేది సర్వసాధారణమైన సమస్య కింద మారిపోయింది. ప్రతి ఒక్కళ్ళు కూడా వాళ్ళ జీవితకాలంలో అనేక సార్లు ఈ ఇబ్బందిని ఎదుర్కొంటూ ఉన్నారు. ముఖ్యంగా కోవిడ్ తర్వాత ఇమ్యూనిటీ తగ్గిన సందర్భాలలో ఈ సమస్య మరీ ఎక్కువగా కనిపిస్తూ ఉంది. ఇది ప్రధానంగా వైరల్ లేదా బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్ వల్ల వస్తూ ఉంటుంది. శీతాకాలం, వర్షాకాలం, అలాగే ఋతుసంధి కాలం అంటే ఒక సీజన్ వెళ్ళిపోయి మరొక సీజన్ వచ్చే సమయాలలో గాలిలో ఉండేటువంటి తేమలో ఈ మార్పుల వల్ల దీని ప్రభావం అనేది ఎక్కువ కనిపిస్తూ ఉంది. గొంతు లోపల ఉండేటువంటి సున్నితమైనటువంటి కణజాలం వాపుకి గురైనప్పుడు నొప్పి అనేది స్టార్ట్ అవుతుంది. ఆయుర్వేదం ప్రకారంగా గొంతు నొప్పిని గలగండం, కంఠరోగం అనేటువంటి పేరుతో పిలుస్తారు, థ్రోట్ డిసీజెస్. ఇది శరీరంలో ఉన్నటువంటి వాత, అలాగే కఫ దోషాల అసమతుల్యత వల్ల ఏర్పడుతూ ఉంటుంది. ఆహారపు అలవాట్లు, జీవనశైలి మార్పుల ద్వారా దీన్ని సమర్థవంతంగా ఎదుర్కోవచ్చు. ఇది ఈ వీడియోలో మనం వివరంగా తెలుసుకుందాం. ఈ పూర్తి వివరాలని 1 by 1 మనం తెలుసుకుందాం. ముందుగా మనం చెప్పుకోవాల్సింది ఉప్పు నీళ్లతోటి పుక్కిలించడం. సాల్ట్ వాటర్ గార్గిల్ అనేది అమేజింగ్గా పనిచేస్తుంది సోర్ థ్రోట్లో. ఒక గ్లాసు గోరువెచ్చని నీళ్ళకి 1/2 టీ స్పూన్ ఉప్పు కలిపి 30 సెకండ్ల పాటు పుక్కిలించాలి. ఈ ప్రక్రియని రోజుకి 3 నుంచి 4 సార్లు రిపీట్ చేస్తూ ఉంటే గొంతు నొప్పి నుంచి స్పాట్లో రిలీఫ్ లభిస్తుంది. అయితే నీళ్లు మరీ వేడిగా ఉండకుండా జాగ్రత్త పడటం అనేది అవసరం. ఉప్పు నీరు ద్రవాభిసరణ అంటారు, అంటే ఆస్మాసిస్ ప్రక్రియ ద్వారా ఈ వాపు సోకినటువంటి కణజాలాల నుంచి అదనపు ద్రవాన్ని బయటికి లాగేస్తుంది. ఉప్పు చేపలు ఇవన్నీ ఎందుకు అలా నిలవ ఉంటాయంటే వాటిలో ఉండేటువంటి ఈ ఆస్మాసిస్ ప్రక్రియ ద్వారా నీళ్ళంతా బయటికి రావటమే. ఉప్పు కలపడం వల్ల ఆవకాయ ఎందుకు చెడిపోకుండా ఉంటుందంటే దాంట్లో ఉండేటువంటి వాటర్ కంటెంట్ బయటికి రావటమే ఉప్పు వల్ల. కాబట్టి ఇక్కడ కూడా ఇదే సిద్ధాంతాన్ని మనం వాడుతున్నాం. దీనివల్ల గొంతు లోపల ఉండేటువంటి వాపు అంటే ఇన్ఫ్లమేషన్ తగ్గి బ్యాక్టీరియల్ వృద్ధి అనేది మందగిస్తుంది. ఇది గొంతుని శుభ్రపరచడంలో ప్రాథమిక ట్రీట్మెంట్గా, ఫస్ట్ ఎయిడ్ కింద పనిచేస్తుంది. అలాగే మనం చెప్పుకోవాల్సింది గోరువెచ్చటి పానీయాలు. ఉదాహరణకు అల్లం టీ, ఇలాంటివి ఏవైనా సరే మంచి ఫలితాన్ని చూపిస్తాయి. అల్లం ముక్కలు వేసినటువంటి వేడి టీ లేదా నిమ్మరసం కలిపినటువంటి గోరువెచ్చని నీళ్ళని ఫ్రీక్వెంట్గా తీసుకుంటూ ఉండాలి. గొంతు నొప్పి ఉన్నప్పుడు, గొంతులో చిక్కగా ఉన్నప్పుడు ఇలాంటి ద్రవాలు తీసుకోవడం వల్ల రిలీఫ్ అనేది కలుగుతుంది. ఇవి శరీరానికి అవసరమైనటువంటి హైడ్రేషన్ అందిస్తూ గొంతు ఆరిపోకుండా చూస్తాయి. వేడి ద్రవాలు గొంతు భాగంలో రక్త ప్రెషర్ని పెంచుతాయి. అల్లంలో ఉండేటువంటి యాంటీ ఇన్ఫ్లమేటరీ గుణాలు ఇన్ఫెక్షన్ ఎదుర్కోవడానికి కీలకంగా పనిచేస్తాయి. నిమ్మరసంలో ఉండేటువంటి విటమిన్ సి రోగనిరోధక శక్తిని పెంచి ఇన్ఫెక్షన్ త్వరగా తగ్గడానికి సహాయపడుతుంది. అలాగే ఈ సిద్ధాంతం మీకు వినటానికి వింతగా ఉండొచ్చు. చల్లటి పదార్థాలు కూడా ఒక్కోసారి గొంతు నొప్పిని తగ్గిస్తాయి. అంటే కూల్ ఐటమ్స్ కూడా ఒక్కోసారి ఇలాంటి ఇన్ఫెక్షన్స్ని లేకపోతే ఈ నొప్పిని, అసౌకర్యాన్ని తగ్గించడానికి ఉపయోగపడుతూ ఉంటాయి. అందుకే మీరు గమనించి ఉంటారు, ట్రాన్స్లెక్టమీ తర్వాత కొంతమందికి ఐస్ క్రీమ్ పెడుతూ ఉంటారు. శీతల వాతావరణం వల్ల కాకుండా ఇతర కారణాల వల్ల గొంతు మంటగా ఉంటే చల్లటి పెరుగు కానీ లేదా స్మూతీలు కానీ తీసుకోవచ్చు. పరిమితంగా తీసుకునేటువంటి ఇలాంటి చల్లటి పదార్థాలు గొంతు లోపల ఉండే తీవ్రమైన మంటను తగ్గించడానికి ఉపయోగపడతాయి. అయితే ఐస్ ముక్కని నేరుగా తీసుకోకూడదు. చల్లటి ఉష్ణోగ్రత గొంతు లోపల ఉండే నరాల చివర్లను ముద్దుబారేలా చేస్తుంది. దీంతో నొప్పి సంకేతాలు మెదడుకి చేయడం నెమ్మదించి తాత్కాలిక రిలీఫ్ అనేది లభిస్తుంది. ఇది వాపు వల్ల కలిగేటువంటి వేడి అంటే ఇన్ఫ్లమేషన్లో ఒక సైను హీట్ కదా, దాన్ని తగ్గించడానికి చాలా ఎఫెక్టివ్గా పనిచేస్తుంది. ఇంకోటి మనం ముఖ్యంగా చెప్పుకోవాల్సింది ఆ తేనె గురించి, హనీ.
ఒక చెంచా తేనెని నేరుగా తీసుకోవటం లేదా వేడి నీళ్ళకి గోరువెచ్చని నీళ్ళకి కలిపి తాగటం ద్వారా ఈ రిలీఫ్ అనేది లభిస్తుంది గొంతు నొప్పిలో. పడుకునే ముందు తేనె తీసుకోవడం వల్ల రాత్రిపూట వచ్చేటటువంటి పొడి దగ్గు దక్కుతుంది. గొంతులో గరగర ఎక్కువగా ఉన్నప్పుడు రోజుకి 2 సార్లు దీన్ని వాడచ్చు. తేనెలో సహసిద్ధమైనటువంటి సూక్ష్మజీవ నాశక గుణాలు ఉంటాయి, యాంటీమైక్రోబియల్ ప్రాపర్టీస్ ఉంటాయి. ఇది ఆ గొంతు లోపల పొర మీద రక్షణ కవచంలాగా ఏర్పడి ఎక్స్టర్నల్ కారకాలు అంటే బాహ్య కారకాల వల్ల కలిగేటువంటి చికాకుని నివారిస్తుంది. ఎంజైమ్ల చర్య వల్ల ఇది పుండ్లను త్వరగా నయం చేస్తుంది. ఇదొక అమేజింగ్ విషయం. ఇక గాలిలో తేమను పెంచడం కూడా ముఖ్యం. అంటే హ్యూమిడిఫైయర్ని వాడచ్చు. పొడి గాలి గొంతు నొప్పిని మరింత తీవ్రతరం చేస్తుంది కాబట్టి గదిలో హ్యూమిడిఫైయర్ వాడండి. ముఖ్యంగా ఏసీ గదుల్లో పడుకునేవాడు గాలిలో తేమ ఉండేలాగా జాగ్రత్తలు తీసుకోవడం అనేది అవసరం. గాలిలో తగినంత తేమ లేదనుకోండి, గొంతు లోపల పొరలు ఎండిపోయి నొప్పి అనేది కలుగుతుంది. తేమతో కూడినటువంటి గాలి శ్వాసనాళాల్లో ఉండేటువంటి శ్లేష్మం అంటే మ్యూకస్ని పలచబడేలాగా చేస్తుంది. దీంతో గొంతు ఆరిపోకుండా రక్షణ అనేది కలుగుతుంది. ఇది శ్వాస తీసుకోవటాన్ని సులభతరం చేయడమే కాకుండా గొంతు లోపల ఉండే అసౌకర్యాన్ని గణనీయంగా తగ్గిస్తుంది. ఈ సమస్య ఎక్కువగా ఉంటే ఇంట్లో తయారు చేసుకోదగ్గ ఆయుర్వేద మిశ్రమాలు ఉన్నాయి. వీటిని మీరు తయారు చేసుకుని వాడుకోవచ్చు. ఉదాహరణకు అల్లం మిరియాల కషాయం అద్భుతంగా పనిచేస్తుంది. 10 గ్రాముల అల్లం ముక్కలు, 5 మిరియాల గింజలని 200 మిల్లీలీటర్ల నీళ్ళకి వేసి మరిగించి వడపోసుకోండి. ఈ కషాయాన్ని రోజుకి 2 సార్లు 20 ml పరిమాణంలో తీసుకుంటూ ఉండాలి. మిరియాల్లో ఉండే పైపరిన్ అనేది ఆ ప్రత్యేకమైన కాంపౌండ్ గొంతు లోపల ఉండే కఫాన్ని హరించి ఇన్ఫెక్షన్ తగ్గిస్తుంది. ఇంకోటి అతి మధురం తేనె మిశ్రమం, ఎస్టి మధు అలాగే తేనె. 1/2 చెంచా ఎస్టి మధు అంటే లైకోరిస్ పొడిని 1 చెంచా తేనెతో కలిపి రోజుకి 3 సార్లు తీసుకుంటూ ఉండాలి. ఎస్టి మధు గొంతు లోపల ఉండేటువంటి వాపును తగ్గించి స్వరపేటకు రక్షణ కల్పిస్తుంది. మరొకటి తులసి పాలు కాంబినేషన్. తులసి, పసుపు, పాలు ఈ కాంబినేషన్ తోటి గొంతు నొప్పిని తగ్గించుకోవచ్చు. 1 గ్లాసు పాలల్లో 1 చిటికెడు పసుపు, 5 తులసి ఆకులు వేసి మరిగించి తాగాలి. రాత్రి పడుకునే ముందు 200 మిల్లీలీటర్లని ఇలా తీసుకోవటం వల్ల ఈ పసుపులో ఉండేటువంటి కుర్కుమిన్ యాంటీబయాటిక్ లాగా పనిచేసి ఇన్ఫెక్షన్స్ తరిమి కొడుతుంది. ఇక ఈ సమస్య ఇలాగే తీవ్రంగా ఉంటే దీనికి సంబంధించిన శాస్త్రీయ ఆయుర్వేద ఔషధాలు ఉన్నాయి. వీటిని వైద్య సలహాతో వాడుకోవచ్చు. ఉదాహరణకు చెప్పుకోవాల్సింది ఖదిరాది వటి. ఇది గొంతు సమస్యలకు ది బెస్ట్ మెడిసిన్. రోజుకి 3 నుంచి 4 సార్లు ఒక్కొక్క బిళ్ళను బుగ్గన పెట్టుకొని నెమ్మదిగా చప్పరించాలి. దీంట్లో ఉండేటువంటి వగరు గుణం చిగుళ్ళు అలాగే ఆ గొంతు కణజాలాన్ని దృఢపరిచి గట్టిపరిచి బ్యాక్టీరియాని తగ్గించేస్తుంది. మరొకటి సితోపలాది చూర్ణం. దీన్ని 3 గ్రాముల మోతాదుగా తేనెతో కలిపి రోజుకి 2 సార్లు భోజనం తర్వాత తీసుకోవాలి. ఇది శ్వాసనాళాల్లో ఉండే అదనపు తేమను తొలగించి దగ్గు, గొంతు నొప్పి వాటి నుంచి రిలీఫ్ లభిస్తుంది. మరొకటి త్రికట చూర్ణం. శొంఠి, పిప్పళ్ళు, మిరియాల కాంబినేషన్ని త్రికట్ అంటాం. దీన్ని 500 మిల్లీలీటర్ల దీన్ని మామూలుగా 1/2 లీటర్ అంతా 1 టీ స్పూన్ పొడిని 1/2 లీటర్ నీళ్ళకి వేసి బాగా బాయిల్ చేసి దాన్ని సిప్స్ లాగా టీలా తాగుతూ ఉండాలి. ఇదో పద్ధతి. లేదా 500 మిల్లీగ్రాముల పరిమాణంలో గోరువెచ్చని నీళ్ళతో తీసుకోవాలి. ఇది శరీరంలో వేడిని పెంచి వాత అలాగే కఫ దోషాలని సమతుల్యం చేస్తుంది. ముగింపుగా ఒక ముఖ్యమైన మాట మీకు మనవి చేయాలి. గొంతు నొప్పి అనేది కేవలం శారీరక ఇబ్బంది మాత్రమే కాదు, శరీరంలో ఉండే రోగనిరోధక వ్యవస్థ ఇన్ఫెక్షన్స్తో పోరాడుతుంది అనడానికి ఒక ముఖ్యమైన సంకేతం. సహజమైనటువంటి జీవనశైలి అలాగే ఆయుర్వేద పద్ధతులను పాటించడం వల్ల ఎలాంటి దుష్ప్రభావాలు లేకుండా సంపూర్ణ ఆరోగ్యాన్ని మీరు పొందొచ్చు. ప్రకృతి సిద్ధమైనటువంటి చికిత్సలే దీర్ఘకాలపు ఆరోగ్యానికి అసలైన పునాది అని మీరు గుర్తుంచుకోవాలి. ఇలాంటి మరిన్ని ఇన్ఫర్మేటివ్ వీడియోస్ కోసం మీ ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఈ వీడియోలో అప్లోడ్ అవడంతో ఆ విషయం మీకు తెలియాలనుకుంటే బెల్ బటన్ క్లిక్ చేయండి. అప్పుడు మీకు ఒక నోటిఫికేషన్ వస్తుంది. ఆ నోటిఫికేషన్ మీరు క్లిక్ చేస్తే ఆ వీడియోని మిస్ కాకుండా చూడగలుగుతారు. అలాగే ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి. అప్పుడు ఇది మరింత ఎక్కువ మందికి రికమెండ్ అవుతుంది. ఈ వీడియో తలకు పర్పస్ సర్వ్ అవుతుంది. అంటే అందరికీ ఆరోగ్యం ఉన్న మన అభిలాష, మన ఆకాంక్ష నెరవేరుతాయి. శతం జీవ శరదో వర్ధమానః, శతం హేమంతాన్ శతం వసంతాన్. 100 శరత్తులు, 100 హేమంతాలు, 100 వసంతాలు వర్ధిల్లుతూ జీవించండి. స్టే హెల్దీ, స్టే హ్యాపీ, బీ పాజిటివ్, కీప్ స్మైలింగ్. లవ్ యూ ఆల్. శుభం.